যার জন্য আমি বাস দুটি আর অন্য কোনো শায়েরের লেখা পরিবেশন করছি। একবার মহাব্বতে বলুন সুবহানাল্লাহ। জোরে হয়ে যাচ্ছে, একটু আস্তে বলুন সুবহানাল্লাহ। সায়েন্স ভালো বুঝেন, আল্লাহ পাক যেন আরো ভালো বুঝার যেন তৌফিক দান করেন, বলুন আমিন। শায়ের কি বলছেন দেখুন। के मेरी हयात मुझसे कभी मुँह ना मोड़ना, मेरी हयात मुझसे कभी मुँह ना मोड़ना, कि मेरी हयात मुझसे कभी मुँह ना मोड़ना, ले जा के मुझको शहरे मदीना में छोड़ना, ले जा के मुझको शहरे मदीना में छोड़ना, ले जा के मुझको शहरे मदीना में छोड़ना। अब नाते पाकेर मिश्रा इस शायर की बोलছেন দেখুন। गर चाहते हो फूल से पत्थर को तोड़ना, गर चाहते हो फूल से पत्थर को तोड़ना, के गर चाहते हो फूल से पत्थर को तोड़ना, तो रिश्ता रसूल पाक की, रिश्ता रसूल पाक की सीरत से जोड़ना, ले जा के मुझको शहरे मदीना में छोड़ना। একবার নিজে নিজের মায়ের নামে বলেন সুবহানাল্লাহ। মাকে ভালোবাসেন তো? আরে হুজুরেরও নির্দেশ মা বাবাকে দিল থেকে ভালোবাসেন, জোরে বলুন ইয়া রাসূলুল্লাহ। আব শের দেখেন, একজন দিওয়ানি মা নিজের আওলাদকে কি শিক্ষা দিচ্ছে। আলে নবী গোলামি কবুল করে একজন মা নিজের ছেলেকে কি শিক্ষা দিচ্ছে দেখুন। এটা তো ওই মেয়েটাই শিক্ষা দিবে যে আলে নবী আওলাদে আলীর গোলামি কবুল করেছে, সৈয়দা ফাতেমা জাহরার কানিজ হয়েছে। ওই মেয়েটা শিক্ষা দিবে কি? শায়ের বলছেন, ले जा के मुझको शहरे मदीना में छोड़ना। अब माँ बोलছে নিজের ছেলেকে, मुझको पिला के दूध ये बोली थी मेरी माँ। ছেলেটা বলছে আমার মা আমাকে নিজের দুধ পান করিয়ে এই কথাটা বলেছিল কি, নিচের লাইনটা দেখবেন, মুঝকো পিলা কে দুধ ये बोली थी मेरी माँ, मुझको पिला के दूध ये बोली थी मेरी
माँ के मुझको पिला के दूध ये बोली थी मेरी माँ, मुझको पिला के दूध ये बोली थी मेरी माँ, क्या कि बेटा कभी हुसैन का दामन ना छोड़ना, बेटा कभी हुसैन का दामन ना छोड़ना, बेटा कभी हुसैन का दामन ना छोड़ना। सल्लल्लाहु ताला अलैहि वसल्लम। नाते पाकेर मिसरा। আমি বরকত